기린은 키만 큰 온순한 동물일까요? 아니요, 사실 목으로 싸우는 야생의 무사입니다. 기린 수컷들은 네킹이라는 방식으로 싸웁니다. 긴 목을 휘둘러 상대 몸에 부딪히는 거죠. 이 싸움은 암컷의 선택을 받기 위한 일종의 무술. 때로는 싸움이 격렬해져 한쪽이 기절하기도 해요. 기린은 뇌로 가는 피를 조절하는 특수한 혈관 구조 덕분에 기절 없이 안전하게 고개를 숙일 수 있어요. 기린은 평화주의자가 아닙니다. 목으로 싸우는 진짜 전사예요.